అండి మరొక మంచి యూస్ఫుల్ టిప్ అయితే మీతో షేర్ చేసుకోబోతున్నానండి. చలికాలం మనకి ఎక్కువగా దగ్గు అనేది వస్తూ ఉంటుంది కదా, చిన్నపిల్లలు కానీ మనకి. అలాంటప్పుడు ఈ టిప్ అనేది బాగా యూజ్ అవుతుందండి. దానికోసం ఇలాంటి ఒక గరిటె తీసుకొని పొయ్యి మీద లో ఫ్లేమ్లో పెట్టుకొని కొంచెం దీంట్లో తేనె అయితే వేసేసుకోండి. ఒక స్పూన్ వరకుని ఒక హాఫ్ స్పూన్ అలాగా పెప్పర్ పౌడరు, కొంచెం పసుపు అనేది వేసుకొని ఒక 1 మినిట్ అలా వేడి చేసేసుకోండి. ఆఫ్టర్ 1 మినిట్ తర్వాత పొయ్యి అయితే కట్టేసుకొని గోరువెచ్చగా ఉన్నప్పుడే ఇది తీసుకోవాలన్నమాట. చిన్నపిల్లలు కానీ మనం కానీ తీసుకుంటే దగ్గు అనేది చాలా తొందరగా తగ్గిపోతుందండి. గొంతు నొప్పి గట్ట ఏమీ కూడా ఉండదు. తప్పకుండా మీరు కూడా ట్రై చేయండి. ఇలాంటి మంచి మంచి యూస్ఫుల్ టిప్స్ కోసం అయితే నా ఛానల్ని అయితే లైక్ చేసుకోండి. అలానే నా ఛానల్ని అయితే సబ్స్క్రైబ్ చేసుకోండి.